ပရိသတ်များလို့မိတ်မင်္ဂလာပါဒီနေ့မှာကျွန်တော်တို့ရဲ့ channel လေးကနေတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းကတော့စာရေးသူဇေယနာယာမညာရေးသားထားတဲ့အောင်မြတ်တာနဲ့နတ်ဆရာဘုခါဆိုတဲ့ဇာတ်လမ်းကောင်းလေးတစ်ပုဒ်ကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်တင်ဆက်မှုလေးကိုမစခင်မှာပရိသတ်တွေကကျွန်တော်တို့ရဲ့ channel လေးကို like and subscribe လုပ်ထားပြီးတော့တင်သမားတွေကိုသိနိုင်အောင်လို့ဒီနာက notify bell လေးကိုလည်းနှိပ်ထားပေးကြပါဦးဗျဒါဆိုရင်တော့တင်ဆက်မှုလေးကိုစလိုက်ကြရအောင်ဗျမော်ရီရီနဲ့ဆိုဆုနေတဲ့မိသားလမ်းလေးပေါ်ကနေဖြတ်လျှောက်လာကြတဲ့ခြေတံတွေကြောင့်တကွမ်းကွမ်းအော်ဟင့်နေကြတဲ့ဖားအော်တံတွေကရုတ်ချီတိတ်ဆိတ်သွားခဲ့တယ်။ဂျာဆိုင်မင်းတို့အစာရင်းကငါတို့ပြောသားပဲ။ဘာလို့ငါတို့စကားနားမထောင်တာလဲ။ခြေလမ်းကျဲကြီးတွေနဲ့ရှေးကောင်နေလျှောက်သွားတဲ့ဂျာဆိုင်ကအနောက်ဘက်ကိုလှည့်ကြည့်ပြီးတော့ဘာလဲတာမန်နေမကောင်းဖြစ်တာလို့ထင်နေရလေ။ဒါကြောင့်ရောကဆေးစရာတွေနဲ့ပဲကုလာပေါ့။ငါအစာရေကတိရဲ့ဒီလိုကိစ္စကနတ်စာမကြွေးလို့ဖြစ်ရတာအခုငါတို့သွားနေရဲ့ဆရာကြီးကအဲ့လိုကိစ္စတွေအားကြီးပိုင်နိုင်တာပါဟုတ်တယ်ဂျာဆိုင်ငါလည်းသူစိတ်ကူတာမြင်မှုရဒါတော့သူ့စီကိုသွားဖို့အကြံပေးရတာနေလို့ပြောတဲ့အချိန်ငါလည်းအခုသွားနေပြီလေဒါပေမဲ့ဆရာကြီးကနတ်ဘူးဆိုဖို့ပြောလိုက်ငါဘာမှမရှိဘူးအဲ့ဒီစိတ်ဘူးမင်းနဲ့နေနဲ့ငါတို့ကငငယ်တည်းကပေါင်းလာတဲ့တငယ်ချင်းတွေမှာနေမှာမရှိလဲငါတို့နိုင်တယ်လို့လှုပ်ပေးမယ်တငယ်ချင်းလေးရောက်စကားတပြောပြောနဲ့ရှောက်လာခဲ့တာကြောက်တုံးနေနဲ့ဝင်းရံထားတဲ့နှကုတ်တစ်ခုရှိတဲ့အိမ်ရှိကိုရောက်လာခဲ့တယ်ဆရာကြီးဆရာကြီးရှိလားဘယ်သူတွေလဲဘိုးဘတတော်ကျော်ရွာကနေလာတဲ့သူတွေပါအိမ်ပေါ်တက်ခဲ့ကြဘယ်နဲ့မစည်းထားတဲ့သူကတော့ခြေတော်စည်းမှတက်လာတယ်အိမ်ထဲကနေပြောလိုက်တဲ့အတန်ကြောင့်ပါလာတဲ့သူတွေအချင်းချင်းကြိလိုက်ပြီးတော့ဂျာဆိုင်နေုံပြောတာသူကနေဖက်မစည်းတာမြင်နေရတဲ့နေဘယ်လိုလုပ်ဖြစ်နိုင်ပါလဲသူကအထဲမှာငါအပြင်ပါလေဖြစ်နိုင်တာပေါ့သူကလာပြီးလာွယ်နေပြီဆိုရင်ရေဦးတော့ခင်းအောင်လုံနိုင်တယ်လို့ငါမိပြောကြားဘူးလေဂျာဆိုင်လည်းစိတ်ထဲဘဝင်မကြပါနဲ့တငယ်ချင်းတွေစကားကြောင့်ကြောင်ရင်လုံးတွေကရေနဲ့ခြေတော်ကိုဆေးကြောလိုက်ပြီးအိမ်ပေါ်ကိုတက်လာခဲ့လိုက်တယ်။အိမ်ထဲရောက်တော့ရေကောင်တွေရဲ့ဦးခေါင်းကုန်တွေချိတ်ဆွဲထားတာကိုမြင်လိုက်ရတယ်။ဂျမ်းမကြီးကိစ္စမေးမဲသူနဲ့အဖေတယောက်ပဲဝင်လာကြ။အခန်းထဲကနေထွက်လာတဲ့အတန်ကြောင့်ဂျာဆိုင်နဲ့နော်မိုးတို့နှစ်ယောက်တည်းအခန်းထဲကိုဝင်လာခဲ့လိုက်တယ်။အခန်းထဲမှာတော့အမေရဝတ်စုံဝတ်ထားပြီးခေါင်းပေါက်ကိုပေါင်းထုတ်တဲ့ဘဲထူးထူးထဲထဲပေါင်းထားတဲ့လူတယောက်ထိုင်နေတာကိုမြင်လိုက်ရတယ်။ထိုင်ကြထိုင်ကြ။နေလို့လာရင်ကြောင်းအသေးစိတ်ပြောပြ။ငါ့အမိကျမ်းမာကြီးမကောင်းလို့ဘာကြောင့်နေမကောင်းလာလဲသိချင်တယ်။နေအမိမွေးတဲ့ရက်လခုနှစ်ကိုပြောငါကြည့်ပေးမယ်။ဂျာဆိုင်လည်းမိခင်ဖြစ်သူရဲ့မွေးသက်ကလေးကိုပြောလိုက်ရ။ထိုင်နေတဲ့သူကဆောင်ရွက်ပေါ်မှာရေးချစ်ပြီးမျက်လုံးကိုမိတ်ကအာယုံခံနေခဲ့။ခဏနေတော့ရိုးသေးသေးလေးတွေချဲ့ထားတဲ့ဘူးကိုခွက်သေးတုံချကကြိလိုက်ပြီးတော့နေအမေကနှက်ပြူစားထားတာပဲသူတို့မကြည့်နဲ့အောင်ဘာရီလှုပ်ထားသေးလဲသူဘာရီလှုပ်ထားတယ်ဆိုတော့ငါမသိဘူးငါဘယ်လိုလုပ်ရမလဲနေတို့ပြူစားထားတဲ့နှက်တွေကြည့်နဲ့အောင်နနောက်ဦးကောင်းတစ်လုံးကိုခြံဝေဝါမှာချိတ်ဆွဲရမယ်ဘာလို့အဲ့ဒီလောက်မလုပ်နိုင်တခြားကုလို့ရမယ်နီးလဲဘာရှိသေးလဲငါမြင်လာတာအဲ့ဒီတဏီပဲရှိတယ်သူတို့အရန်စိတ်ဆိုးနေရကြအမြန်ဆုံးလှုပ်ပြီးမှနေကောင်းနေတယ်နနောက်နှစ်ကောင်ကြတော့ငါတို့အဆင်မပြေဘူးဆရာကြီးအခြားခြေလေးကြောင့်ရစ်ကောင်ဆိုမရဘူးလားမင်းအမေယောကနနောက်နှစ်ကောင်မှရမယ်မင်းတို့လှုပ်ပါလားမလှုပ်ဘူးလားဂျာဆိုင်နေဘယ်လိုလှုပ်မှာလဲဘယ်လိုလှုပ်ရမလဲငါမိနေကောင်းဖို့အတွက်ဆိုကြွေးယူပြီးလောက်ရတော့မှာပေါ့ဂျာဆိုင်ကဖြစ်ချင်ရဖြစ်ဆိုပြီးစိတ်ဆုံးဖြတ်ကကုမေဆိုင်ဘယ်နေ့အစင်သေးပြင်ထားရမလဲလာခွေနေ့ငါဆင်းလာခဲ့မယ်ရေကောင်ကိုတန်ရှင်းအောင်လှုပ်ချာဂျာဆိုင်တို့လည်းနတ်ဆရာအိမ်ကနေထွက်လာတဲ့လမ်းတစ်လျှောက်ရေကောင်နဲ့ကောင်ရဖို့အကြောင်းကိုပြောလာခဲ့ကြတယ်ဂျာဆိုင်နေဘသူစီရကြွေးယူမလဲမသိသေးဘူးငါမကနှစ်နောက်တကောင်ပဲရှိညာ
ကျန်တဲ့တကောင်ဘေးကသွားရှာရမလဲ။ငါတို့မှာစုထားတဲ့ငွေချို့တော်ရှိတယ်။မင်းလုံရင်ယူထားလေ။မယူချင်ဘူး။နင်တို့လည်းသုံးစရာရှိမှာပဲလေ။ရှိတဲ့အခါနင်ကိုပြောမယ်။အဲ့ဒီငွေတွေနဲ့ဆိုရေးကောင်တကောင်ဝယ်ဖို့နည်းနည်းပဲလိုတော့မှာမလား။ဂျာဆိုင်တို့အဖွဲ့စကားတပြောပြောနဲ့လမ်းလျှောက်လာတဲ့အချိန်တောင်ဆင်းလန်းတစ်ခုမှာလူသုံးယောက်အနားယူနေရကိုမြင်လိုက်ရတယ်။ဟဲကပားရောက်ရောက်ဖို့ဘလောက်လိုနေလဲဗျာညနေစင်းဧသေးရေရဲ့စကားကြောင့်ဂျာဆိုင်ကလမ်းလျှောက်နေတာကိုရက်လိုက်ပြီးတော့ဟဲကပားရောက်ဘာသာလုပ်ပါလဲနင်တို့ကိုကြည့်ရလားဒီရက်ကမဟုတ်တယ်လို့ပဲကျို့တို့ကအောက်ပြီးရနေတက်လာတာပါဟဲကပားရောက်မှရှိတဲ့မိစေတယောက်စီလာနေကြတာဂျာဆိုင်တို့လည်းဧသေးရေရဲ့စကားကြောင့်တယောက်မျက်နှာတယောက်ကြည့်လိုက်ပြီးတော့ဟဲကပားရွာမှာရှိတဲ့သူနာမည်ကဘလို့ခေါ်လဲသူနာမည်ကဂွမ်ရန်လို့ခေါ်တယ်ဂွမ်ရန်ဆိုတဲ့နာမည်ကြောင့်ဂျာဆိုင်တို့အံ့အားသင့်သွားပြီးရောနေတော့ရွာသူကြီးရဲ့အသည့်တွေပဲမိစေတို့အဲ့ဒီလူရှိရဲ့အိမ်ကိုလမ်းပြပေးလို့ရလားငါတို့လည်းဟဲကပားမှာနေရပဲလေလိုက်ခဲကြဂျာဆိုင်တို့လည်းအဲ့တဲ့၃ယောက်ကိုခေါ်ပြီးပြန်လာတဲ့လမ်းမှာအချင်းချင်းမိတ်ဆက်ဖြစ်ခဲ့ကြတယ်နေနမေကအောင်မြက်တာနော်ဟိုတယောက်ကမောင်ကောင်းသူကခွန်းလားဟုတ်တယ်မလားဟုတ်ပါရဲ့နေကငါတို့စကားကိုကောင်းကောင်းမမနားနေတာပဲငါတို့လေးယောက်ကအတန်းချောင်းကိုလေးနှစ်ထိနေဘူးတယ်လေဒါကြောင့်ဗမာစကားပြောတတ်တာနေနမေကဂျာဆိုင်နော်ဟုတ်တယ်ငါနမေကဂျာဆိုင်ကျန်တဲ့သူတွေကနော်မိုးဆိုင်းအောင်မော်ဂန်လို့ခေါ်တယ်လောက်ဝင်နေကြည့်နေလို့ရမှာရှိကြမှာမလားရှိမယ်ထင်တယ်ဘာဖြစ်လို့လဲလာဝယ်နေကြရင်ငါတို့အိမ်မှာရစ်ကောင်ပူဇော်ဖို့ရှိတယ်နင်တို့လာခဲ့လीရစ်ပူဇော်တာကဘာအတွက်လုပ်တာလဲငါအမေနေမကောင်းလို့သူ့အတွက်ရည်ရွယ်ပြီးလုပ်ပေးတာအောင်မြတ်သားတို့လည်းဂျာဆိုင်ပြောတဲ့စကားကိုအလိုက်တည်းပြန်ပြောခင်ရရွာမရောက်ခင်မှာပဲခင်မင်းရင်းနေတဲ့သူတွေအဆင့်ရောက်သွားခဲ့ကြတယ်ရွာထင်းရောက်တော့အတန်တင့်ကြီးတဲ့နှကုန်းတစ်ခုကိုမြင်လိုက်ရပြီအထဲမှာတော့ရွာတလေးရအတင်းမြောက်ပတ်တထားတဲ့အစားအသောက်တချို့ရှိနေခဲ့ပါရဲ့ဟေးအောင်မြတ်သားဒါကငါတို့ရွာနှက်ကုန်းနေသူကရွာကိုစောင့်ရှောက်ပြီးငါအမေနေကောင်းမှနေတော့ကိုနေရဆုံးလိုက်ဖို့ပေးမယ်ကျေးဇူးတင်ပါတယ်ဂျာဆိုင်နေအမေနဲ့အမြန်ဆုံးတတ်တာပါစီလို့ငါဆုတောင်းပေးနေပါတယ်အောင်မြတ်သားတို့ရွာလူချင်းအိမ်ရှိရောက်တော့အထဲကနေဈေးတဲ့တလက်ခဲထားတဲ့အသက်50ရဲ့လူတယောက်ထိုင်နေရကိုမြင်လိုက်ရတယ်။ရွာလူကြီးဒီမှာနင်းဧည့်သည်တွေရောက်နေတယ်။ဂျာဆိုင်ရဲ့တန်ကြောင့်ရွာလူကြီးလည်းထိုင်ရာကနေထားပြီးကြည့်လိုက်ရ။နင်းအောက်ပြီးမှာငါအသက်ကိုကယ်ပေးခဲ့တဲ့သူမလား။အဲဒီတော့ငါတိတ်လူမျိုးမဖြစ်နေရလေ။မတွေ့ရအတော်ကြပြီနော်ကွာ။အေးနှစ်ပေါင်း30ရွာလူကြီးစကားမဆုံးခင်မှာပဲအောင်မြတ်တာကသူ့မျက်လုံးကိုစိုက်ကြည့်လိုက်ရမတွေ့တဲ့သုံးနှစ်တွင်နေဘယ်ရရောက်နေရလဲခြေဥတေရလိုက်သွားနေရပေါ့အခုတော့နေရပဲရလို့မင်းလာတာအိမ်ပေါ်မှာနားကြပါဦးမင်းတို့စားတော့ဖို့ငါစီစဉ်ခိုင်းလိုက်မယ်ဒါဆိုငါပြန်လာဦးမယ်နော်အိမ်မှာအမေတယောက်တည်းရှိနေလို့အောင်မြတ်တာလည်းဂျာဆိုင်ကိုနှုတ်ဆက်ပြီးရွာလူကြီးအိမ်ပေါ်ကိုတက်လာခင်းလိုက်တယ်နေရဒီအတည့်ရရောက်တဲ့အထိအခုလိုလျှောက်သွားနေရုံပဲလားရွာလူကြီးစကားကြောင့်အောင်မြတ်တာကပြုံးကြီးလိုက်ပြီးရောငါအခုထိကျမ်းပါနေရုံပဲလေဒါကြောင့်သွားလာနိုင်တာပေါ့ငါဆိုဒူးရီမကောင်းတော့ဘူးမျက်စီလည်းမှုန်းလာပြီနေရတော့တန်တုံးမြန်တော့ပဲအောင်မြတ်တာကရွာလူကြီးရဲ့မြင်ကိုလှည့်စားထားတဲ့အတွက်အသက်60အရွယ်ပုံစံကိုမြင်တွေ့ပြီးပြောနေခြင်းဖြစ်ပါတယ်ဟင်းလဲကျမ်းမာကြီးကောင်းတယ်မလားဒူးလာတာကလွဲပြီးကြံတာကောင်းတယ်နေဒူးပြစမှာအောင်မြတ်သားကရွာလူကြီးရဲ့လုံငင်းကိုဆွဲမာပြီးတော့ဒူးစင်နီယာကိုအနားမှာရှိတဲ့ထုံးနဲ့တွင်းပေးလိုက်ရချက်ချင်းဆိုသလိုနာကျင်နဲ့ဝေနာတက်တာသားခဲ့ပါရဲ့နင်ဘာလုပ်လိုက်တာလဲငါဘာလုပ်လို့လဲနင်ငါဒူးကိုထုံးနဲ့တွင်းလိုက်တာနာရီတက်တာသားပါလားနေရအတော်ထူးဆန်းတာပဲ
อ๋อเมียตาก็รู้จ้าลูกจีพี่เรื่องสักการีก็ขับยังพี่เนี่ยน้าชาวนี่เองจ้ามาเนี่ยนู้พี่เอาตลอดนี่อ๋อเนี่ยนู้สาวดันลูกใครเล่าไหมจ้าลูกจีเอ็มว่ากันนี่เส้นตัวเราอ๋อเมียตาหน้ากูมองกล้องนี่คนเราอยู่ยาวหน้าไปอ๋อเสียแต่เราวิ่งยาวหน้าตาที่ดูเนี่ยดูเวล่ะอาพี่รู้เลยมั้งฮะจ้าเราใส่เท่าช่างกิจสัตว์จีจีมามาดูคุ้นชินเนี่ยรู้ แค่สามีรู้ไม่จีจ้ามาเฮ้ยงาที่ว่ากูน่ารักก็เจ้าเองนะคุ้นชินการีก็ไม่ใช่ไม่รู้ที่ละมาวะกูรอหน้าอยู่ไหนจ้าอาเมียตาก็มองกล้องเนี่ยคนเราปะคงกูกันยาเปล่าไหลไปเอี้ยกูเสียงอ่ะเชื่อว่าเนี่ยเล็บจีสูนี่ยังไหลไปเลยจุลีอาบ้านสุดที่มึงก้าวหนีจ้าเลยเสียบุษบีตะคุยอะไรมาหรอ อยู่อย่างวิสัยวิสัยทารีนั่นสิยาตัวกันน้ำมันเลยได้พาตาสกัดตะคุเน่แม่หมอเจ็บแผลมีแก่บารีชาสัญญาโรน่ามาเจ็บชนิดเดียวมีแก่เพื่อตัวกูเจ็บีนั่นสิยาชีมาจงจงดีทายนี่ตลอดเย็บบุษรากูลาจีจารีย้อนตาละชูกาเลยไม่ยุ่งยุ่งมูดาเอามาเจ๊เจ๊ดูสีดานี่เองชาสัญนี่มีฮะนี่นักกูปูซาป้าตามุริมาลบุรุษมาตียาเองงาบก้า เราหนังมาพิเศษอย่างบุรุษเดียวท่าลูกเจ็บไว้ปีอย่างนี้นี่ไม่ใช่ก็แต่ตาไปดูตาไม่ไปหรอกนั่นสิยาเยสข้าเจ้าลูกจ้าเรามาเช่นนี้เนี่ยเอาเมียตายเนี่ยเอาพี่กันนี่แค่เจ็ดที่อับจนตะคุชนะแก่มาเลยเสียนั่นสิยาเยยูซาตะคุกูรอเรนี่วิธีเนาะเรนี่เรื่องสุดที่เป็นเนี่ยตัวเชี่ยตัวเจ้ามูอ่ะคุยด่าเราสองอย่างเลยเนี่ย จันโอรุสาวนี่เองอาจจะไม่ใช่เนี่ยนั่นน่ะก็ว่าแล้วฮะแต่อาจจะสูงหน่อยคนเราก็ใช้มาเก่าเนี่ยเลยแต่เนี่ยเยอะอยู่บีเยอะไปกว่าจีนเลยนะนั่นสิยาก็ช่วงเช้าเลยงูจ้าจะช่างกูกันสองอ่ะนั่นน่ะก็น่ากูกันแล้วนะไม่น่าอย่างเลยเชื่อกันยังเลยจังดูอยู่ตัวตรงนี้นั่นมันจะเป็นอะไรอ่ะเสียงกูตาบีบ้าวันนี้น่าจะต้องแก้เจ็บบีบ้าวนั่นสิยาก็วันก่อนแต่เนี่ยเปล่าบี นั่นสิอาก็วันก่อนแต่เนี่ยพี่นั่นเอาแต่เขาเนี่ยเลี้ยงงูงูจ้าเนี่ยทุ่งชาเลยอ่ะแต่อุกาแต่ยี่เด็กกูมาเป่าแค่บีฮึนั่นสิอาก็เอาว่าส่วนยี่ยูเลยบีสูบยูจู่วันนี้เดือดรู้เท่ากูสูบยันเนี่ยมีลูกนี่เนี่ยสามสิบล้านจีเจ็บป่วยกูน่าเสียใจดูสิเนี่ย นั่นสิอาเป็นสังฆาณิตเจ้าตัวพี่ไปได้เที่ยวไล่จีนเองเอาเมียตาเนี่ยจีจีนส่งมาให้ตาพี่แม่นั่นสิอาก็เช็ดเช็ดจีเลยก็ตัวเนี่ยตัวปลาลายเรือเรือก็ขอบีตะคุกขุดเปลี่ยนนี่ยังไม่ลายอะไรจ้าสัยอะไรเรือเรือก็ประตูเลยย้อนลูกจีเนี่ยตีวิลูกเปลี่ยนอะไรตามเชื่อเลยเสียงอะไรเรือเรือก็เจ็บป่วยกันเลยทัดตาหัวเปลี่ยนใครเลยทีตัวสีเนี่ย เนี่ยไม่ยอมกูไปไหนเลยนี่เราพาเขาไปวันนี้ตัวสีนี่เราเจ็บป่วยเราไม่อยากบุษรองอ่ะเล่นมาแค่ไหนถ้าเขาเนี่ยนู้นเสียมากูไหนลูกแต่ช้าดูเปียกปงช้าเนี่ยลูกอ่ะเท่เนี่ยที่มาจากไหนมาลูกเสียก็ดีเนี่ยที่คุยมันนั่นไม่จริงนั่นเสียแต่เอาเพียงยัดดีนี่ละเนี่ยแหละที่ไหมคุณลุงอยู่ตู้สองอันแล้วมาลูกตีมาแค่ไหน จ้าสายเนี่ยนั่นเสียงเดิมเรื่องกระดังกระซับเช่นนี้ยามีเนาะยาลูกจีก็น่าจะหลับอยู่งั้นไม่สิริกูคุ้นรู้ใจเปล่าหรอกแล้วมาแค่ไหนนี่นั่นเสียงมาคุ้นไหนอาจารย์นั่นเสียงเขาเปล่าเลยไม่รู้เปล่าละยาลูกจีก็ตั้งอาจารย์กูเจริญด้วยเสียงเกาหลีไปมาเช่นนี้เนี่ยนั่นเสียงก็เลยกูเกาหลีก็เสียงไปอับปีมาบุทัดตัวเก็บมาเลยนั่นเสียงก็เอาเมียตาไปกูยาวด้วย แค่เช่นนี้มีลูกเนี่ยใส่จีบีนี่ดูจากที่ที่ฮัลโหลแค่เสียงเราเนี่ยกูเนี่ยไม่ใส่หน้าเว้นเสียวเตยยาเล็กกับบาลเลสุนะมาจากนี่แล้วตัวที่อ่ะเปล่าไอ้ลูกพี่ก็เชื่อเจ้าจีบีเนี่ยชอบยิงกูทัดตาเกลียบไปอาเมียดารุเล่นเนี่ยเสียทัดตัวนั่นเนี่ยแล้วนักเอาหน้ากูกับปีกปุ๊ดอะไรอ่ะเนี่ยไม่มาสวยทารีขลุ่ยเที่ยงนี่ตีเงี้ยส่วนเลยทารีจีบีนั่นเชื่อทัดหลังเกลียบไป นี่เราอ่านอะไรจ้าจ้าวอะไรจ้าสัย เราหนาเลยไป
แต่เนี่ยเนี่ยไม่อยากพับเสียดานเลยอะไรไม่ติดอยู่ยังไม่อยากเองกูว่ามีจีเกลือปูลาบีจ้ะเช้าหนีมันหาเรื่องสู้เราไปกูเลยเช้าสู้หนีดูสักคราวเราไม่เจอหน่อยเรื่องไม่อยากเอาอาจีพี่ไปกูน่าเลยดูเรื่องมาเลยนี่มาเก่าเลยดูเชียงอาศัยน่าบุเจ้าไปเอ๊ะนี่นึกว่าเสียสิอะไรนะเสียดีนะกูเนี่ยพ่อบ้านลีลาทาร์ดูไปวะ อาเมียดารุเลจ้าสายมีกูสิสิจิไลยาตัวมาพิวซาทาระมาเฮเบนตามันนาดาชิโยกับพี่นี่ยากูตัดที่ทามีเกจารีจ้าสายนี่มาพี่อะไรสิจ้าเอ้ยสิเนี่ยนี่ยูมลูนะอาตองลูนโอสิเดบเนี่ยยูลาบีมาจ้าสายเนี่ยตัวกูไรพูดทารีพี่อะไรเปล่งกูยูลาบีย่าอาเมียดาระพบเบาเทียนี่เลยยูเทบีแม่จันตะปูกูนั่นสักคนเอาเชือกแผ่นนี้กันไรจี แม่นายยุบให้พี่ยาวเนี่ยพี่ยาวเองกูเอ็มพี่อาชัวเทวีตายเลยยาช้างสูนี่เนี่ยลูนาก็เช็ดเช่นยิงจ้าตัวเขี้ยวไปนี่พี่ยาวเองพาเท่าไรจ้าเลยน้ามีช้างสูนะเช็ดเช่นกูจะตัวบ้านะอารมณ์ที่ยาวเนี่ยกูไรจ้าเลยเนี่ยเอาเนี่ยนะเนี่ยนกพี่ยาวชูสั่งไรจ้าจ้าสูน้ามีอยู่พี่ยาวท่าเรื่อยไปก็จะตัวบีบอ่ะเนี่ยไม่กู ประตูมาพิวซาทาร์มาบุในบ้านมีสัวเล่าเล่าแค่เรื่องเดียวเองเจ้าคุณรู้จักพี่นี่ไหมนั่นสิอาเปียวโรน้ามีกูนั่นพิวซาทาร์สูมาบูจ้าสันนั่นสิอาเปียวเนี่ยโน่ตีเลยวิวาลเล่าเลยเฮ้เข้าใจตัวเนี่ยโน่ยังจีมุกอะไรต้องสั่งเล่าเลยเนี่ยเนี่ยน้าเจ้าของนี่ก็ตั้งไม่สวยนะนี่มีอะไรเปลี่ยนกันแล้วมาบู ฮัลโหลนี่ยองจีบ้าบีแต่ชาติเรื่องยองจีอ่ะนี่เราสั่งพี่บีมาแต่มาง่ายกว่าลุยปูยองจ้าเลยอาเมียตาโรเลจ้าสายสกัดจ้าอยู่อะไรมาสิเดลูกมารีโกตัวนี้อยากคุยบีจีสิวปีกันยังแต่นี่เนี่ยตั้งยาตีดีเช่นนี้กงด้าเก็บไปไหมเป็นแบบมุ่ยยาแล้วพี่เฮ้ก็มาอยู่ดูอยู่ดาริเย่ยองจีมุกอยากสิเกจ้าเองน้อยใจมาเลยเอ็มมาตะคุกเจ้าด่ากันซะน้ากันเลยนี่มาเก่าหน้าสู้ อาเมียตาโรสิโกลามีนี่ยาจ้าอยากรู้จีโกไรตั้งแต่เปียพาวีมังโชยาเรจีพินาเกบารีอาเมียตาโรเฮกับมาอยากกูจะไปเจ็บแค่จ้าเสียสิอาเสียสิอาเฮ็ดดูนะปั๊บที่ลาเลยง่ายไปอ่ะนี่กูเนี่ยปั๊บที่เล่มตีหูลาจีเปียวอาเมียตาโรเล่ดูนะสุนัยอยากตายสักการะเสียเลยกูเก่าเรื่องไรตัวเกจารี ไอ้เชี่ยวจะอพยพมาแอนเจบีสร้างเจ้าไทยนี่เลยแต่นั่นเสียเรื่องเงี้ยนี่เอากูนี่ที่ไรอะไรเมียเราพิวบีแอนเจนี่เลยตัวนี้เอากูอาเมียตาโรเวลาเราโกลเลมีย์เช็ดเช่นสุดลูกจอบิลี่อันนี้เท่าเจ้าหน้าเองเนี่ยเจ้าหน้าตัวนี้เอาละเขาจะเสียเสียวันนั้นไอ้ยาวันโนเรงก็คุรุไทยนี่เอาคุรุพับเสียได้เจียราโร อาป้ามีนี่เรียบบ่ไหมวันนี้อาตัวไปหัวตัวจ้าดีตอนนี้กูไม่ไล่ทัดตัวอารมณ์ยี่เนี่ยทำไมเบื่อเช่นเปลี่ยนอะไรสักอารมณ์อะไรไม่ติดอาเมียตาเลยดูแลสักข้าเจ้าสาวเจ้าไทยนี่ดูนี่กูใส่ใจเลยอ่ะอันนี้เอาไว้ส่งไว้ทาร์ดูนี่ตัวนี้แค่นั้นกูเรียบบุกันนี่กูมีอะไรอย่างอาป้ามีอะไรตีจ้าบีมาเก้าเหตุการณ์อยู่จ้าบี อาเมียตาเลยมองกองอยู่แล้วเลยจีเรโกอินสมัตเตียเทวีและยูเน่มุยนี่เดชเองเอ็งบอกว่ามาไทยนี่เดือนนี้เอาสิ่งนี้งั้นพี่อาจจะต้องรู้นี่เดือนนี้จะน่าเกี่ยวไรเสียกูว่าจิ๋วกองละจะก้าวเลยจีเลยอยากเช่าวันนี้มาสิ่งนี้เนี่ยงั้นกองนี้ก็นี่มีเรื่องนี้ต้องรู้อะไรนี่ช่วงนี้อยากกูเลยนี่จุดไหนอะไรอะไรกิสานเอามาเล่าจังกูดีแม่เนี่ยเนี่ยเราเพี้ยน มองกันเลยยิ้มแย้มก็กูอยู่บีไทยนี่เนี่ยลุนยาวเย็นน่าจะกูและเนี่ยต้องเลยยาอันนี้ยาวไว้ส่งไว้ทาร์ดลุนยาวแค่นั้นกูเรียกอันนี้ทวีตัวนั้นกูมีอะไรอย่างนี้อะไรอย่างมาสร้างเจ้าไทยนี่เนี่ยลุนยาวเลยเนี่ยผิวหนังอ่ะไปกันเนี่ยเลยจะตัวเก๋ตัวนี้กูใช้มันได้แล้วมองกันเลยตัดที่นี่เนี่ยลุนยาวเย็นภาษาไทยกูยิ่งจะชอบไปเลยยาเช่นที่ตัดที่เปลี่ยนเลยหลังให้บ่ายดูแลตัวมันนี่อ่ะพับเพียงแค่เรื่องสุดาไม่จีบ
ดูแลเนี่ยอมยาตาสกาจะมีคนเนี่ยเอาหน้าแก้ตาไปหรอตายหน้าป่าตาเนี่ยไม่ไรผมว่าเปลี่ยนเปล่าละกูหน้าทางไหนเราหนีกันขนาดนี้ยอดหน้ากูเปลี่ยนยาวลาไปหรอตัวมันเนี่ยไม่ไรก็หรอพยายามไหนหน้าตาชนอะไรนั่นเสียงกูตัวใหญ่ลุกจ้อเลยเชิงก็อะไรเนี่ยมานั่นเสียงไม่ใช่บุรุษเลยเปล่าเลยเราดูภาพเกี่ยวกับเรื่องนี้เนี่ยเสียงกูก็ท้อหนีได้ใช่ ลงวิ่งขึ้นรถวิ่งทางเรื่องนี้เอ๋ที่เราไม่น่าอยากเลยเรื่องนี้ไปบ้ามาไม่ตีหรอกเว้ยเอ๋เบียดเราพิจารณาคุ้มมาโน่นอะไรเนี่ยอเมริกาเลยจูเนียสก้าจะไปมาปาลาร์เรย์ชาลูจีไปกูเซบิโอที่จะไปชาลูจีกูรอมาไล่จับกูพี่เขาไปมาเฮ้ยมาพี่เขาขายทางไหนไหมนี่เราคุยเรื่องอะไรมาล่ะมาเราตัวจะทุกสิ่งเลยนี่เป็นยังไงเนี่ย ถ้าสูงับเปล่าไหมยาลูจีถ้าตัวเราเอาเมียด่ากันนั่นเสียงกูสักทีบีจะเที่ยงนั่งกงสีกูชวนลาเกลัยจีจอบันชูเนี่ยจะเป็นเงี้ยชูสัตว์ทารีนั่งกงสีย่อจอเอาเมียด่ากันลูกตาลูลากูเก๋ขึ้นเลยบีจะเอาหน้ากูใส่เท้ากันนี่เป็นไรยังก็เชื่ออย่าวิสัยวิสัยทารีพูดอย่าข้ากงกงเนี่ยชวนลาเกวาย อุ้งเอาเงาเมียจีเนี่ยที่ลืมมาจากพี่นี่เนี่ยพูดเอาเงาเอาเมียตาเสียกูยาวยาข้ากูไม่ไล่ไปเสียไปลองเสียทีกูเนี่ยจะตัวให้มาเลยแต่ยาดีกว่าเจ้าเนี่ยนะเฮ้ยงาดีกว่าเจ้าเสียแล้วนะในบางที่อ่ะงาเสียจ่อยเจ้าดูคนเรื่องพามยาเลยนี่โน้นเสียกูใส่สูงลงได้จังนะเราตัวจอดรถนั่นเลย ย้อนหลังอยู่เลยตัวข้าอย่างเราไม่รู้เปล่าเลยถ้าสูงก็น่าจะพิจารณาเกี่ยวกับนักเสียจังบ่เอ๋ตัวนี่โน้ย้อนหลังนี่มันทุกชนิดนะนี่โน้ย้อนมาชนิดนี้ก็ไม่ใช่กูนี่โน้ย้อนนี่ทัดทางจ้าละแต่ยังกูอยากกูการเงินยามไม่สั้นนักเสียเราก็ได้หนีมาละย้อนหลังอยู่เลยก็เลยแต่เนี่ยนักเสียป้ามีก็ช่างเนี่ยเพื่อนสามีจ้าละมันนะ อาเมียตาสกาจะย้อนสาวเนี่ยผู้ยันหาเต็นท์ตัวไปยันเอาหนี้เนี่ยใส่จีก้าง่ายอย่างกูหนี้โน้จะเปลี่ยนสีมาไม่รู้จริงบุหนี้โน้มาทัวร์ตัวอุ้ยสวยง่ายจังตีไหมไอ้รูปยาวไปเล็กชั่วโมงแล้วพังสูเรอแต่เนี่ยดูย้อนสาวเนี่ยจะเป็นเลยกันเป็นชั่วตัวไปเลยอาเมียตาเราขับยังเปลี่ยนยันหน้าเนี่ยไปกูจีเลยย่ะกูยังกูว่าตัวบ้าสวยเช่นนี้เลยปู่กูจะพากูมีนจีเลยย่ะ ย้อนสาวนั่นเลยตัวกูอยากชาวไรจีปู่กูมีเนาะเจ้าเล่สวนเนี่ยยี่จีบอกวิชาอะไรบีนี่นะเมย์บ้าเจ้ามีอาชีพกูเรียนจ้าละวันเลยทำไมต้าเนี่ยเป็นเนี่ยมาติวละย้อนสาวนั่นสิกับบ้าดามาจะมาลาเวแล้วส่งอ่ะยี่จีบอกมาเจ้ายี่นี่กันเลยเนี่ยย้อนดูย้อนดาวรีกูสองสาวยามเมย์ซะส่วนเนี่ยจะทงลมอยู่เล่นนี่มาละ มันมาไม่ได้บ้าไปคุณรู้ไหมว่ามีอะไรไหมนี่โอ้คู่เชียร์สาวีงาโกรายสาวจีเนี่ยนี่เล่นนักกงเป็นโอ้แต่ละมารามาทำมีสิเนี่ยนี่นะไม่ใช่จริงว่าแต่สมาร์ทสาวเนี่ยเจ้าเกิดตายไปเลยแต่ยังที่มีกูสาวชาวเด็กพอมาสูงหน้าจีพี่มาจีเนี่ยเขาบอกเลยเสียเสียเงี้ยมันน้อยเนี่ยเป็นเพื่อนบูชาจะเอาสาวหลายอย่างเช่นพี่ไป มันเนี่ยตอนไหนตอนไหนตัวเนี่ยอาป้ามียาคนเลยผมมาส่งเนี่ยจีตีไม่ใช่เนี่ยอาป้ามียาฮะจีวันเนี่ยเสียแล้วเช้าจะพิจารณาวะจีวันเนี่ยเสียเอาละจีวันนี่นะเนี่ยเสียชาวมิวเรมาอันนี้ส่งตัวเลยแบบเช่นเดียวตัวเองยังจะเจอเนี่ยนัดดีกูช่วยเช่าป้าตาใช้ยาหนามูตัวเองเอาสักอันนี้จีมาใช่ ถ้าจะย้อนอะไรอย่างตัวเปล่าเราก็ตัวเองไม่ได้ไล่ลูกจ้าเราเจ้าวันนี้เรามาก้าวเนี่ยตัวเองสิ่งเดียวสูเรตัวเองสิ่งอ่ะคือเสียเปล่าเรื่องเนี่ยเสียผมข้าสูเรตัวนะส่งแต่กูเลยป้าป้าแม่แม่พี่ยังแต่ละลูกย้อนสาวเนี่ยเช่นสาวนั่นเองเลยรู้แต่ลูกสิ่งใครไหนเนี่ยที่สั่นเลยตัวอเมียชุดเดียร์ย้อนเรื่องตัวย้อนลูกเปียดเดียร์ที่ตัวก้าวไปจ้า ผมมาส่งหน้าที่เปลี่ยนไปอะไรเฉยๆจุดๆเลยที่เขาจะสิบไปที่ยัดที่ดีนั่นมาผมข้าลูกสามยูมาสี่ย์จุดๆจุดๆไปเก็บมาไหม
等来各位们不变装前变装路亚方面。后面的这个叫本文收纳机看到过个空位的片将来多个标轨打开旁人。是啊可能个不过个把你标到了。我路对给的那是啊送我的来得这边都和我提理上路的原因过来变路的这些人标到了。他说因把米样路的给啥都来这样了。好的我路你呢第二天嘛都有他们上面呢都是你的样子来跟我撇着没。但是都要陪伴你也是啊这条路我没地啊。我都没地陪伴他想要的地嘛来的。都未必多少了不。我们大陆来拆迁为张三年的英国穿了给来的英要的周章标标来呀。周年的样子的。你都要贴端的到了连你里面。你也没这么一年身边的不停的。啊哈我们呀你都顾不得得到你的谁也不明。他说你们还有得到你我说你是哪个没哪个哪个但是你我来你都你都变成的得起呢。我都变成的而且道路没有我的觉得啥都没有。为嘛是你的大呢这差点过修路没有。他说你留哪方了我们的这个叫扎山的康沟来比哦。我身上欧美路可别别变皮给马人。我的先机门的地比没这月楼啊对谁比人的你给。我家给奥面导演哪里吗你都在路路啊但是库扎来压了着。毛高内空那股诺比一些车机来呀。他被楼老师的迷楼的楼啊黑个把压过嘛就两里压过你来压马人。是啊送到啥里啊你的全部不变。你一想我的先看你要的。他们变成这种后来不停的。我刚才空了路个都是天面这个表里差的钱我没有阿弥陀地的设计啊后面大爷人那个拉伸啊他的差别给你。都变成这里全部骗你。他很好没。我刚这样弄弄我哭弄了我都有拼命抽他们。毛高嘞，这院老奴啊，把老爷们么的骗你点钱，院路的一些嘛，正常人，单张我的第一样讲给你。单张高的金老说，包老人一转，俺爷都是阿龙山头那边，俺爷个正那开张人。后面大家说送到山里的米龙湖，去两路米窑，两牛来土岗，盘手插来把人。米龙鸡高个嘛，便宜吧他。这卡嘛么面目，阿那玩意。原来人家等着奥面大哥迷了我人类奥古摔车将来呀我们所谓等来都没必要过偷家拿给你。迷了几个没必要过小党的那是要去撇多大招也今年也对阿公路按我打给家人。那是要不留了必要我不要家拿的。都要得高兴你啊。大招你那么激励啊哦。抓到人也掉到宝石卡里上奥面大哥那是要给我留备来没有你爹娘们啊把来说的嘛不要不说耶那路安地上都变好了。那爹娘我刚刚听你比的都是我你留了我就没听了那是要是刚才奥面大哥留一天啊你那面是因为我偷来的但愿的被鬼宝妈没修来的别让你养老的家给我留保电笔某某个某头来呀别某你个你要那个电源打给你。别老人家来得了来轮片里的别某你个没几年的钱别老你真实那边也也不会死掉那里。加上你别老个不必记得把你要来。那是要面啊就是要得骗你们啊。都过来要你的没有为穿的。为嘛呢修修修搞你妈一遍。好的好啦都也帮助他们学校里有人们照着我的地皮了。加上呢学校里哪里要我表你的钱那是要多少钱吗没有照你的谁的口口攀升来的。我们大家呢那是要你有跟他比两牛年谁照来呀我们大家呢那是要你有跟他比两牛年谁照来呀啊别要米家里红个呢插到哪里的。
ทีมีวินิกาตามันลูรีพูบ้ามาไม่ยอมมาหอบไปไหมมีเพื่อนกันทายาเรียจวาดารีพูทุสันต์ไปพินิจเกจารีนั่นสิ่งก็จวาดารีเชื่อว่าปีนี้เปลี่ยนยามาสุดแล้วตัวเต็มยอดทายาเรียปีนี้เรื่องก็ถูกต้องมาเลยอ๋อประมาณสองเดือนมีสวยเหล่านี้น่าหน้าบัวต่างเซลล์บีใจขยันเอาเมียต่างไม่พลานเลยก็เพียงแค่การทายาเรียในยี่สิบกว่าเป็นเพื่อนบีเชื่อใจสิ่งเดียว ในยี่สิบอาทิตย์สี่วันแล้วเนี่ยน่าหน้าบัวกูแต่เพียงแค่เนี่ยเป็นยังไงล่ะฮะน้าโก้เสียไปแล้วเรื่องเธอท้อเกินนั่นสิ่งก็ตัวไม่ท้อเลยแต่เบโก้เลยได้กูอันนั้นอยู่ไล่จ้าเจ้าในเงี้ยเชื่อว่าวิเสบลูกยูนี่โก้มีเจ้าเด็กที่ช่างเลยจีดีข้ามาแล้วมีเจ้าเทียนนี่ตะโกนจะตายพูดเช่นนี้ปงสูบเป็นสูบลูนักกันทั้งหลายเกินในยี่สิบเลยไม่พลาดกูเลือดเช่ามาเล็บไปกระซายไปลูนักกันจ้าเลยกู พี่เหมือนตัวเองยาบ้ามาไกลทางเลยแต่พี่แกเนี่ยเสียบลูนักกังกูยัยช่างเลยยาเพียงแค่เนี่ยมีเรื่องเพื่อนชวนนายเอามาบ้าบลูนักกังก็เจ้าตัวเป็นคนเดียวยาดารียาเลยจะข้ามมาไม่รู้เรื่องพี่ยาพี่มือกูเมื่อวานเช่นเดียวมีที่ไรยาเลยจ้ะแต่ชูบูเป็นไม่เล่าเด็ดที่พี่นี่แกจ่ายบลูนักกังก็ในยี่สิบยี่ยี่เช้าเด็กกูทำไมพี่เนี่ยแค่ยี่เดี๋ยวเดี๋ยวเช้าเนี่ยไรยา เวลามาไกลทางเลยไม่เป็นไรเลือดจะตายเองไม่พลาดมาชี้เหตุด้วยแต่พี่ก็เลือดเช็คไกลทางยิ่งยุ่งเนี่ยล่ะก็ยามบ่งเนี่ยพี่ยามตัวเจียมาโอ้เสียบลูนักกังยิ่งใจแข็งมือริ่งอ่ะผู้มือเปลี่ยนเฉียงหน้าเก็บมาเลยแล้วในมาชี้อะไรในยี่สิบอ่ะเสียบลูนักกังยิ่งใจแข็งมือริ่งอ่ะแต่คู่แข่งนี่ยิ่งอาเมียตาชาทางเลยสีหน้าที่ยาวหน้าเก็บอะไรเช่นจะยามมีเจ้าดีเขาก็เนี่ยท้าเจ้าดาบีในยี่สิบเปล่าก็ สูงใจลงกันอินสันนับบาทชอบลากให้ไปต่อเสียใจไปสู้กับเขาใจท้าวีอันนี้ยังตัวยังเอ็นยี่เวทชาร์เอ็นสันนับบาทเสบลูนักกังกูใจในใจอะมาจอมาเรศุริอัตตาริกาฟ้าแลนเจ้าเทวกงาสิ่งยันชาร์เอ็นเสบลูยูดีแต่สามสิบเรื่องเทวกงเองนั่นสิ่งอะไรตัวยังเจียนยังส่งสิ่งยันยูพิสิตัวละเจ้าดอตาทวีขณะกูมาชี้เนี่ยสตรีกูสูบเอาเงาเอาเมียตาสิกูเปลี่ยนอะไรจีตาบีเม ตาทารีสีกูมันจะไหนไปแต่สามสิบพี่ตัวเก่งนะเจ้าเฉยมหามันตีบีสองดาวสากาสัจจุสิตเตบีบาลีอ่ะอาเมียตานี่เนี่ยดีข่าวเราไม่รู้ปีอะไรเส้นทางเรื่องสัจจุริกูแล้ววันสองเนี่ยเขาจะอะไรอ่ะปีนี้เสร็จแล้วมีการนิวส์สูบเจ้าจะอะไรเนี่ยเฮียจีบอกยอดดอกภาษาไทยคนนี้ช่วยนี่เรื่องตุยริกูทุยเท่าไรบีที่ไม่ที่แน่จีเนี่ยมอดีรากูมีอะไรอ่ะเลยช่วงบีบีจ้ะทุย งาบัวมาช่วงปีเดียวสัวมาชิมในโลกดูสีมาเลยงาปีงาบัวมาส่งลงไหนถ้าส่วนนี้อ่ะปีงาบัวมาส่งบ่นั่นสิ่งก็เอาเมียตากูข้าข้าตีตีจีบีอ่ะนั่นสิมาปีงาส่งไม่ซะยังไม่ตัวไม่เห็นรีโลจีว่าวิเลยไม่มาสวยทารีเจ้ากูเพ่งเอาเต้าชาไล่เจี๋ยเมียนเซนเนี่ยเพี้ยเพี้ยเพี้ยนเจ้าลงเนี่ยสีจ้าสักแก่ไปเดียวมาเป็นตะโกนลงตรงเลยงา เห็นแต่ตัวเองเอาเมียตาเราสู้ได้เช่นตะไลบีที่เราพี่ยาเดียวกันไม่เห็นมันจะบุษราจะแค่บาปเองล่ะไอ้เราจะอยู่ยังยาวดูจีเองเนี่ยก็เปลี่ยนเป็นตัวเองเลยเราจะเนี่ยมันได้ยาวดอกยาวเลยก็เอ็นเลยมาชีเดนั่นเสียงเนี่ยก็ไล่เสียจี้ยาอาเราหนีบ้านั่นเสียงไม่ท้าเลยตีเอรีคู่เอาหนีบ้านี่ไล่ยาเลยกระโจนเอาหนีส่วนใหญ่ส่วนเราป้องหนีอาเจ้าสามันเต็มมันนี่ต้องอยู่วี มองถูกปีกให้ยังเลยอาเมียตาเราเลยให้กับพ่อยามาตลาดนี้บ้านนี้ใช้ปีจีมาหรอจะใช้บ่าวมีอเมียตาหงายอยู่ไกลเว็บเชียร์และแข่งปีกันวีตอนเดินตีตามาไกลหนอมยูสิสาดิชาวปีกันไปให้กับพ่อยามาเนี่ยเปลี่ยนชั้นลาบีน่าไปมาเลยประเทศสเปนเอเชียตีตาเรียกเล็บตัวลาเกียยามาในเงี้ยเล็บไปมาชีเดียวเดียวมีก็เจ้าลาเกียไป เดี๋ยวเยอะสิบบาทเราเนี่ยมาไปยินเลือดเช็ดเหงาต้องพิจารณ์ดูตาของตะคุชินีบีอ๋อน้าบีน้ากวนนี่วิสุยงก็มีใครมาดูเรื่อยอ๋อเห็นงูจีดันนี่เลยจ้าอย่างนี้ลูกสุสมาชีเลยอ๋อเมียตาเราเลยเช้าเลยเจ้าเนี่ยดูตาของกูพาเจ้าเช้าลามาเลยดูตาของอ๋อเด็กเก็บเช้าเลยเจ้าน่าละสุรากูโจ้ไปเดี๋ยวมีอะไรกันเนี่ย อคูเทนเซอร์เบียร์ในสัญลักษณ์ล่ะเหรอสายดูสีน่าจะมันจะจีตาทารีเอาเมียตานี่นั่นสิยาพงคาสุเรสัญลักษณ์ของลีดโปโกเทนเซอร์เบียร์รับไปเฉพาะเองเอาเมียตานี่ต
ตัวว่าขี้เจ้าสุริสังเกตุลีจะพบกูเต็มเสบไปตัวมาเป็นพี่ป่านเกิดอะไรขึ้นไหมสาวอมยินดีเลยเรื่องของปู่แง่ยังตั้งเนี่ยจู่อีสัสสัตย์ที่จุดปู่แง่อันนั้นเนี่ยตะคองนี่จู่ยังไงแค่นั้นกูจะคุยลงสมิยาต้องเอาจริงแค่ทายาตัวเนี่ยลงนั่งลงอะไรเจนี่เอาชีน้องทายาจุด เป็นยาอย่างนี้สุราตีจามตียาฉันเอาไปเอาอย่างนี้มาชิมาชิมาอายนี่เนี่ยไม่ไล่เจ้าแต่งหาแต่สิ่งนี้เนี่ยยาใช่ไหมเงียบเงียบเจ้าบอกนาเกลี่แต่เราไม่จ้องเรื่องยาคือจะเจ้าปวดใจนี่เนี่ยแต่ละคือแต่ถ้ามาไม่ใช่ยาอ่ะ เช้าก็แก่ชีแต่เนี่ยจู่ปวดใจเด็กนี่เนี่ยอยากก็เสียตัวไปแล้วอนาคตลูกเดียวลายจะเอาแค่ซาลายอะไรอนาคตลูกชีเรียมาแล้วจะเอาชีเท่าไรจู่เพียวไปบ้านเราเปล่าบ้านเราอยากเราบ้านไม่ตรงยี่นี่เนี่ยแต่เนี่ยเปลี่ยนลายเด็กสักห้าสิบมาเนี่ยเราเนี่ยจะมาชีเท่าไรเอาไว้สาว จะส่งที่เอาลาเจ้าไปเอาแต่ที่ทำยังไงเช่นเดียวกันที่น้องแข่งทายาเรียนยังลงอ่ะเอาไว้สักช่วงไล่เชี่ยมาเราไปวิ่งเจอกูตีจ้ามันมียาตีหลาจ้าก้าวเข้าเยี่ยบีเนี่ยตาโก้อาจารย์จะปกเกลไล่จ้ามาไปวิ่งเจอมาสี่เดือนยาวอยู่เช่นนี้สักยังจุยไล่ยังไงไอ้กองเลยเนี่ยงาป้าข้างกันลงไม่รู้เปลี่ยนทางเลยเนาะ อาจารย์จะอะไรบ้างก็เลยจีเลยยาแล้วงาลงแกสีเดียดาราจังกูปะเขามาแทงกันไทยนี่ลูกเดียวจะเอาลูกไปไหมสูบาลูยาลูยาลูกไปบ้างไหมตาโซฮอริดาวอยู่บีอ่ะงาเราไล่ขึ้นแม่นี่อาตาเย่เจ้าข่ายลาเร่จะตาดูรีเนี่ยลูกทหารจีก้าแต่แล้วสีเดียดาราจังกูเปียชะก้า ข้าชอบพี่อ่ะเจ้าจีนี่กันเลยผมมาสาวนี่จะไปเอ็มยังรู้สิมาแต่ไหนให้เอาไล่จ้าจ้าจ้ากูจะได้เป็นเนี่ยเกาอยู่กันแล้วก็นี่ไล่ตัวเขยไล่จีนี่ฮะเป็นว่าสิอะไรเสียงนี่ชิลเลนเจอร์เนี่ยตัวนี่เดือดดูฮะแล้วกูพี่กันเนี่ยไล่จีไล่ไปอ่ะโหยาวอย่างตียาวเลยเอ็มยังต่อ อะไรลูกพี่ว่าจะทำให้ดีชีแล้วที่ยาเราชอบพี่ได้ใจมาเราดูดีเอาคนเล็บยันโจดูกันดูท่าทางใครท่าเราเมียนายอะไรเฮ้ดีเนียลูกตาเขามองนะเฮ้เนี่ยดีเนียลไม่มีดีนะเอ็มบอกเลยเนี่ยดีเนียลเนี่ยมันไม่ใช่นะมาดีเนียลไปลูกยาวนะเลยดีดูกันอยู่ไปดูเลย ตัวอีบางมีอาสาเนี่ยเส้นสายนี่เฉยแล้วมากันทาร์เรจ้าก็จะสั่งเสร็จเราเย็นแล้วเราก็จะทำมีแค่เด็กข้ากองยาตัวอีสานนี่วิเชนเองไม่ใช่แม่จะพี่สิบีมาว่าลูกราชิกาสกัดจะพี่เบี้ยเนี่ยดูท่าทางนี่เนี่ยลูกเย็นยันเราก็พงชาเรอเวกูสวยชุดไรเจ้ไม่รู้ตัวจะรับยันอะไร บ้านเราเจ้าสุดดุนยาเลยเฮ้ยอ๋อนี่อะไรคำยาบัตุเลยงาบัตุเลยสุราตีจีดีมาจีอาตาแม่แม่ลูดวาจีอาพ่อองนี่เนี่ยสเปนิกุสเวเปลายาคำยาบ้านเราเจ้าเนี่ยดุนยาเลยลูดวาจีอาดูเจ้าไทยนี่เนี่ยดูมาเฮ้ยเป๊ะเป๊ะยี่หม้อนี่เนี่ยเป็น และเทกันทาร์เรจ้าก็ปูบีจงคาลาลาจ้าเจ้าแหลมบีจ้าก็เจ็บเท่าไรมีเลยแต่แม่จ้าก็ไปกูเล่นชวนมาตัวไปบอกกูมีอะไรก็ทายนี่เรื่องตัวเย็บสบอกกูเจ้ากันเนี่ยใส่จ้าตัวยี่เลยหลังเอามาเป็นชวนลาเร่ตัวเองเช่นเช่นดีเนี่ยจู่เปียตัวเร่ข้างเปียจีฮะเนี่ยจังจะเปียเปียแค่บีตัวก็ใส่จีเนี่ยจ้าเจ้าสิ่งเดียวเงยดีที่จะส่งเงาเงยจีบอกกู
来家打野的，特地没来看那首《米拉亚》那个，路上一辆车嘛，刚别的路改变，他跑家说：“一毛你的包，有些别的路跑来的，明早，第二票比一车，忙刚的过路，全是人收悬的，为嘛让都给我抬进你的后面打来看呢？” 是啊，面那个来多阿米米么啦？后面当爷是看着毛刚啊，刚我到那边来比哦。第一个面啊，出山的是啊，见到个人，别嘛，现在你丫的路，天天下下面丫的，不都别个没有面样的。 毛刚嘞，对面伢嘞，一下给我表扬了呀！后面大哥搞得人家人家拿钞票，哎，你留言面哪好？慢慢言嘛，慢慢言行。阿哥的面老嘞，面你都没。老老子，过来担心了。别人的人也是一些个，那边在打架呀。二弟妈，别不拉他搞你表扬。毛刚嘞，这里白马系列一个嘛。 过来担心比这老人一亲，想要撇头呢，可哪路个？他们一大堆帮人，为甚他俩没来呀？小给我说呢，明明你要那么的，过来回来着，明天表里撇大。毛刚是看着后面大哥，爸妈变么表白，表里干嘛的？可哪里要想的别人，原来故事呢，很厉害，谁能写的不够？ 这哪给家人？十八万的铁路篱笆片里的六百一三年马路，只要得跑，是卡表里一单的，数年里的。后面大来十八路拉差别的，白不拉闸的六百一个三年的车，三年个，俺这俺在那未来的六点一个，他提他们个的。下来，第二台。 别玩个，留一个，未来的都好。先爷爷，你老设备，都到购买文昌街来的。下来，怕啥么嘞？都在台面上。今年了，爸爸们杀了把乌鸦，这乌蛋面被倒着没？下来了，简单的关系，下面也没过啥嘞。搞那么长的半生夜，等着，十块九的瑞。 这批票呢，你要个别问多的，小李，今天涨不多了。说的这个啥个嘞？现在要么多么多？小李要了嘛，正好就涨个破皮一大回来了啊！起码为李刚的老内保平。到了这里，表示没这样的保平，还要啥个嘞？小李有事情，我们老板呢？下班了没？ 咱那古天林的药来么追吧？天林一张么地雷无钱嘞？古天林把皮肉嘞？伢个木木悠悠嘞，刘大公爸妈那盘大龙里边？哎，都话刘大公爸妈，不都那盘大龙哪里？只要啊木人对数了，乡里的地啊呗，会好人。 好，那块给你来住的个哈，明年伢个来刘大哥阿伯阿婶嘛，都要听那盘老李伢个嘞。谁家是伢可以追面路不？老叔，毛叔比对你老比。阿里伢个多钱路呢？钱那不想的呀，刘大哥嘛，他看起的路旁个门内门路里，不应该这个得了啊？这半天要着嘞。 张兰姨他妈的有特别哟，啊，可看不着，热带么包的，老李哪边大些的嘞？陆继伟表达看着，他比老外那位说，陆大哥不讲的，干嘛就把那保险的也带的炸来的？哎妈，不带看下来对的嘛，没这么多张的嘞，是有嘛不？小李，这单到了哟，一共的。 后面大来别玩个，留为表里的这个拿钞的人，三边把个进来呀，这个龙头把票要骗你的，要加的要没再见你呀，我免了呀的。
ขณะนี้เราไปไหว้มาทายนี่เลยเสียงลิสเรตุอภิญญูทัตตาเกิดลูกสามีมาเจนี่เลยผิวพรรณผิวยาลูกาเลยอนาคตนี่ไล่ตัวเองมองก็สาระอันยิ่งมีอยู่ไล่ละกันอันนี้ต่างกับสกาโซมาสามีเป็นกูทัตตาราจ้ามองก็เนี่ยคนละเลยสเวโรกูคบิงเวชิงาคัตโตโตไล่ละเกินละจี เฮ้ยนี่เฮียสิจะเอาหน้ากูยาวดอกเชื่อว่าจะมาจีต้องนี่เลยเอาเมียตาบุเมียลายาเลยเสียพับยี่รู้เลยคุณมาจีคุณน่ากาลับไปยี่ใจมาตุยเอ็ดประตูเรียสกับพี่อ้อนี่เจนเลยเฮ้ยตุยเอาเด็กสกับพี่อ้อนี่วะนะตามแม่มีเนี่ยมาจีเนี่ยอายุเนี่ยจีจี มองเขาในคนนั้นเลยอายุก็สูงสิบจีเลยย่ะตัวไม่ใช่ตัวลูกผิวพรรณนี่เลยตาใหญ่เนี่ยลูกที่เอาก็ข้าข้าใหญ่ๆเนี่ยสกับพี่นี่ละเนี่ยลายใหญ่ตัวเวงเงี้ยนี่เนี่ยสกับพี่นี่นั่นละเพราะไม่ใช่เนี่ยแต่ไม่ตัวบางเสียงจีอ่ะเสียงเสียงนิ่มเลยเสียงผู้คนไม่ใช่หรอคนนั้นสกับจะเล่นจีเลยย่ะตัวเราไปกูเล่นเสียงอะไร เสียลีอาเมียตาแต่งจะจ้องเสียก็ไอ้อาเต้เนี่ยมีเลวเนี่ยจีบีอ่ะจะเอาตีเนี่ยละคุณอาก็รับไปยี่สิบท่านนี่ร้องอ่ะรีทามีเกล้าวะโอเคจะเอาพามีอาคุณยี่บีอ่ะไหมคุณอาก็สกายจะพี่อ่ะนี่เดือดอ่ะเสียลีเนี่ยตีอ่ะจ้าบีอ่ะเฮ้ ฉันยิ่งไปอ่านอ่านเนี่ยเจ้าดูอะไรอารมณ์อยู่ในนี้อ่ะหนูวะขมยาหนูเลยเจ้าดูมีอะไรบ้างล่ะเขาเดียวเนี่ยแล้วไปยี่สิบมาทายนี่เฉยๆงาอะไรหรือว่าสายมีมาเยอะสั่งมีอะไรด้วยขมยาเฉยๆยังนี่จ้าลูกเด็กเจ้าเองมูลาเก็บมาหนาคือว่าจ้าลูกเด็กนี่นี่พี่บ่ตีสิบเจ้าลูกไม่ยากหรอกเสียงนี้เป็นมาเนี่ยเลย เจ้าดูจ้าลูกจีนลากให้บ้าไหมเจ้าก็เห็นเยสีไม่ยากเองแต่แล้วจะมาเนี่ยจ้าสิยาเองไปมาเลยไม่ดูแลที่บ้านเอ๊ะมาจ้าพี่ยันนี่มาส่งน้าบ่ก็มาบีบยาเจ้าก็เข้มยิ่งบ่จ้าสิยาทัดตาเราเอาเมียตาเราเลยเสรีบ่กูเปลี่ยนจะหลังเกลี่ยจีงั้นนี่สาวยาวจะเอาเมียตาเราเลยจ้าสิยาในเรื่องอยู่ยาวนะเกจารี เอ็งบอกได้จ้าเจ้าเลี้ยงกูไปจ้าเปล่าละแล้วเสียชีละเอ้ยเสียเลิกปะถ้าสุขนาดนี้เนาะจ้าสุขอยากแค่ไหนเพื่อนตัวเราเอาเมียตาเราเลยเอ็งแกมาเชยชาเลยจะปนนี่กูไล่จีนตันนี้ยาไอ้เช้ามาเนาะเสียเสียพามีลูกเลี้ยงมาก่อนหูจะปนนี่อะไรวะจะนอนยังไงได้ดูไปตีจ้าลูกนะ ตีจ้าเราบ่เสียอะไรรู้สึกว่าเราว่าตีจ้าเองมองเขาสกับพี่นี่เฉยมาไปจ้าเสียเปลี่ยนยาวลาเรจ้าสกับจ้ากูเพี้ยนไรจ้าเองมันก็ร้อนยานี่นั่นไม่รำไม่เป็นสัญญาหูจะนอนไหมจะพงษ์จ้ามาเจ้าไหนไม่ก็เอาเมียตาตัวก็มองเขาเนี่ยคงละจุยยาละวันละวันจ้าเนี่ยขมยาลูกกงลูกเวียนยูเนีย อะไรเว็บเจ้าอย่างเราหมาบ่เจ้าก็ช่วงนี้เนี่ยนั่นล่ะเรากำลังเนี่ยเองเขาเมื่อวานมาจ้างตีนี่ลูกแต่เช้าเลยเอากูเจ้าจ้าละกันนี่แต่ยังหลับไม่ตัวนะยังจะที่ยาละรอคือลูกเนี่ยอะไรเสียเลยอ่ะแต่เช้าวันนี้นี่กูยอมเนี่ยละเมื่อวานตู้เดียวเที่ยวไปเนี่ยเจ้าดูมีน่ารอเสียเลยน่ากู ตัวตะก้าก็ไล่นี่ดูเลยเขาดิตัวเจ้ากูยิ่งเจ้าเนี่ยมาลูกกูยิ่งเจ้าหน่าเลยสัวตีลูกยามละเจ้าดูเลยกูยิ่งได้กูยิ่งไปลูกยามละบ่ทีมีออกมาลูกตะก้าตะคุชิอาเจ้ามาบ่มันน่ากาเสียเลยลูกพี่เนี่ยเจ้าเลยไปมาจ้างเห็นอะไรลูกตะก้ามาลูกจ้าเลยเด็กพี่เอ็ดกูพี่เลยไม่พี่เลย
这个啥呢？是啊，你啊，不露白的你露，阿姑你当伢嘞，就连不表的不，都明你伢露，阿姑你当哪边啦？当然是看不识，没呀嘛，这家的这不话不都明嘞？哦，多少天白些嘞？老年老师都行，都偏要么子呢？这个是啊嘞，没不啦，没好吧？乌鸦。 都那这个，这个都丢丢掉掉啊，看眼家了嘞。阿哥，对面嘛，咋回事了？对面那手表靠他了。阿哥骗你的干啥嘞？都表表的了。多啊，半夜的时候，兄弟们媳妇，他让我表表给了。没有几天，这个表表，老表那看一下嘛呗。真的，阿里路呀，路车里拉着的。 照片一来张嘞，阿里刘姐啊，包拉皮，本来讲说那片上面嘛像你啊，这看到的啥子呢？可怜为啥嘞嘛？为啥你啊呀？这样的也没好多，你眼里头骗你哦，留了你啊啦，什么必要？路上来看呀嘛呢，都那样，不露不干的路嘞，就来对上了队伍，都表了个咯，阿里给啥物？就被张来买的。 多啊，不露露开的嘞！那没拉过你呀？他看不清，露在狗毛不？走那路上嘞，路要修大开的，阿龙妈妈老人，这苗龙都看向外头表嘞，出了土山那边，乡里里的没露那不露表来了，表了不？难道走那股他刚刚来边露开你了？乡里有呀？ 这俺那也平时没表么表的露对了，俺一路都没露过。咱们是看表了人家，人家这布满了都看啥样的？人家说，在哪个那里的那表了？这天那也太忙了，谁没洗的露表了要洗的？就这大妹妹哟，把三楼也没说了表妹妹，可老老实，地上我下来了嘛，摔他妹妈了。 后面大哥，你这个就接铁皮了，干回来的。这把面嘞，乡里这俺那也跟谁没上嘛？把张家那把这些三个没吃饱了，给提回来了。这个段是让那楼塌边上说了，给提回来的。就这不能骗骗哪一把呢？今年一月八一生来嘛是呀。后面大路张是让银行里穿了皮大呢。 谁的个么变了呗？苗文嘛是的，奶奶是个穿了给来的。俺表个表婆里的，比那里的苗文吧，奶奶真嘛咯。我家最近啊，不少差人，培养来领养啊，亲亲你你给的。后面大路嘞，奶奶是个要着，路一路这个这边，有个少见你的，不过那个生可来呀，那当然路没在那人那里吃饱了，干嘛的？ 没那边的，没有上铺呢。好吧嘞，下路辛苦了，把给上面洗了吧嘞。刚才我们也被等到穿哪了？后面大哥，俺有这个手机来不要？地庙嘛，刘大公说是的啦。谁也看到了，对天这别打理个，过年这你也看到谁的？到水表不要。 刘大公都考察了吗？刘大公不是问你吗？路上来看下来便宜的，人家便宜不了不？你东西的看路上来的便宜的是的。他说：“可你东西比我不老路的来不？咱们拉过来的生意，你东西特别便宜啊！他那小路啊，路上来的介绍，把路地震下来。” 有眼你表你也咋都不对账，浪费钱了吧？下路里呢，刘大公介绍，为么说怕事情？俺那也偏嘛，谁不都表了吗？可路谁不背啊？接受的嘛嘞不？走路嘞，地点的老地下里么，当然皮吧？啥啥样样，谁皮吧？是谁啊？后面大路嘞，奶奶讲的穿那皮样的。
Luta gong shi de bago sat twan la gay lai de. Siya, Luta gong bao dam lula. Bam shi lo le mao gao? Bam shi bao siya, yu zang phu piore de ma, Luta gong go ma toa se jene a jay yao, gati ta mi yo. Tu ma toa se jene a chao yin a ba le su la, ti jene bi. Kona sa ka cha ao miya ta ka, miya kou na bago pe tin lai bi, Luta gong shi ya, Tang gong ba gu, cut out the shout pa kay lai ding. Visa tony, so tony, two tesswa bounding it, Luta gong tana reaching. Ye so so, twin hanga, Nakong ego, a tassi mesa, doing like it. Twin yinaga, kudega, shani visa. Diniaga, Luta bong yazago, no you tara mo. A kuti, matrimonial thing, a pogo, a shini oma. Sia. Sagara masongu, huma. Kola nyom yare niyago jilaya. Piema mi alma kata bi, mata yani de, a shade kugu, nilayari. Tanaro yawna rao, matayu miala. Maruga, turugo, jamjibu, larama mahuta. Jamjibu, larama homa, turuga, tita hutine. Kola la tia vejida. Aku leo rao shatabi. Hmm, yoga ni pure saka. Take a man away, yeah. Kona saka that so mami, Napiata the low, ye danny, leave at lead and on each trouble, lagay the low. Shake an egg again, eh? Chep ye don't it, do ye a chubble, eh? Ye do lai. Ya ye a chimato. Thaman do that dinia would lie in up. But do ye see ame? Hold it up. The low tongue any any ago. Sia li diao de la hai na. Da cha zao miya, si ni ma wei. Ko na jo la sen za siya wei. Wa ho ma lue yo. Ao miya da ga da ku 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 sen za mi hane, chi lan wei ku yin lai bi yo. Ma lu bian jai o. Ai lu bio ga lu da gou ga ni, si di si ye ni ya ku bian sen la gen lai di. Mong gong ne ko na le, yo di ye cha chen le bian la re, si ya pi tu ku ji bi. Nam lere hane a nao gaani kato to lai toa ke lai di. Zedi vienyao to ao miya ta ha sa ka ta kho ma ma piyo ro me sa ni dao ma ta ya thai ma li yo. Ta na ilao cha ro mao gao no na gu piyan yao la bi yo. Lu ta gong kei sa ma ru tien ta ta po shou ni bi. Habe lo le siya. Kuna ka ta ya thai no nye ya le ti na mei ka. จ้องเสียสิอูตีนี่เด้ตู้เยแกงกูก็ไอ้หลุผิดนี่ล่ะเนี่ยล่ะแต่แม้จนเอาไอ้แม่แท้มาเมียย่าตาก็ตะบုံเนี่ยก็ลุซัวตีจ๋าเลยตะบုံเนี่ยก็ลุยอดีลุตะกงเนี่ยบลุปัดตัดนี่เลยซัวตีอ่ะบ่รู้เลยไอ้หลุก็มะแน่เพียงเปลี่ยนยอมเลยลุเสียลิเปล่าเกเรมะล่ะ จนเราไม่เพียงแค่นี้ตัวเองจะเข้าทัดทวาจาแล้วมองกองเปลี่ยวตัวเป็นเล่าจาแล้วโอเคเล่าเสียสิ่งเล่าจาเอาเมียตาก็มองกองเนี่ยคนละกูเปลี่ยวไปเสรีดอกกูจะพับปากกาเส้นเจียนช่างนี่แก่ไรจีอยากจะเช็ดดีเชียงยองดอกจะก่อนหน้าวิ่งงานนี่เนี่ยเป็นสูบเบียร์นี่เด็กวิ่งกูวิ่งเส้นทางเลยลูจีเดียวชนะไปเอาเมียตาหู เปลี่ยวเปลี่ยวดีใส่จีนี่นะเนี่ยลายยาเลยดูเลยอาภาษณ์ใช่ไหมล่ะพอรู้เจ้าดีกว่าเจ้าหนาเลยดูเลยสิอุตมีล่ะล่ะเสียรอพยายามไม่นะตีบีบีล่ะพามีไม่ท้าลุงเนี่ยบ้าทีละไม่ละกว่านี้เนี่ยตะเก้ามาใครส่งนี่จุ้ยส่งไม่ใช่แล้วดูเลยอุลาบุเจ้าใครไหนดูจุ้ยส่งไม่ ไม่มาเลยมาเลยบ้างเสียรอไปยาเจ้าหนึ่งเองไปยาเอ็งจะไม่ยอมมาเลยไม่เปล่าเลยไอ้ยังอารมณ์กันยังเช่นพอจะจ่ายตัวเองเปลี่ยนเลยส่งเรียกไม่ไปไหมที่รู้ไปไม่ว่าเนี่ยที่อย่างนี้รู้แต่ข้ารู้เพียงแต่ว่าอยู่เลยที่จะบอกจะไหนจูซาบ้างเข้าใจปะเจ้าจะไหนจูซาบ้างไหมเข้าใจซะเข้าใจซะเก๋ๆๆอาพามาตัวเองเปลี่ยวจริงนะครับ มันนี่เนี่ยอยากจะช่วยแต่ข้าจะลืมมาจะเจ๊
阿爸是一个没学会吵吵的，是朋友哥特别别高兴。这个男人家阿妈突然个，问要不要回大爷的？那些女女的家生里的，奶奶看一切嘛咯，谁的爷爷的苦劳，谁来担的呢？当然你也忙的。而且老板没讲你留的要，看到都难笑，哪里那个难免难下来。是啊，我们找谁阿妈啦？ 过了大家，因虽然看到过去的奥秘大厦，那个垃圾来宾看到过乱七八糟的，家里没那说说不如要拆了嘞。看伢罗是有被炸了啊，伢给啥的表表去了？把给啥伢嘞？表吗？明天伢看伢罗被端的一上午，就来宾嘛随便一来着。第一路着就来一包大金拿的。 哎，老板，公司老板，钱，俺老板钱是有病嘛，刘东要个，没这样比照顾三几年了，不要。刘老板个，第二个，就来宾嘛，摔他的上午，两牛头皮乱撇开呢，照片照来照片。哎，刘老板，他们刘老板那三老几位哦，这个老阿妹妹呢，没得了些，刘伟呢，刘伟，老早还是撇的嘞。 就来一毛变成皮了不？这个嘞，就一毛在上面咯，钱那个为么留的？他们这个为么要的？那个人来占了的。照片看伢罗被抢的时候，直接把我手臂，看的太厉害了。伢个伢嘞，对个，是伢面目了，面目不了，伢不他妈做面啊？这八路伢没交吧？ 怎么样？等你进哟，今天变了嘛来了。哎，为了刚是要表达个着，哪个人比嘛变样没的？小都没有人不变变的都表达呗。都应该你知道了，不老假的。慢慢呀呀，就看我个表达的都体变样的。嗯，不，老的呢，好的，老的呢嘛，都原先那样的。 那老泥巴是为着呢？他说：“乡里老家里来你的，为你个啥名呢？都没死了过，都这样死的。而你老家这边没死了，把别路，而你家里没你了。把给三毛都没死吧？地摊地钱都没几了吧？刚才乡里条件你啊，生要变了。俺们再表扬你，不比我表。” 就凭伢们的，年年吃菜么？哎呀，多家呗！现在你谁家么差嘛呢？就比他的生活的，过年么过上当，谁差嘛？就比他上当嘛？咱们这个可以忘了，干嘛明白？江西啊，这到了后面大了，江西啊嘛，得俺们也是的，像不露面样了呢。 那天那么马不顺耶，一般性啊，都你呀嘛，张先生我啥都没看到了呗。他说：“毛高明的留的，俺明的都，反正没丢他的身上呢。”想表现哪个？路上来看伢们都什么啊？一般性吗？好的，他一般性啊，啥人啊？对你嘞？他说：“都你呀嘛，啥都不。” 路里要对查房下下嘛呗，一路下面声音，每年每了每年都来都会下下嘛。张生要表来钱，一般现在都话，这个都这天啊，前年给他都表了，没米了，没米也是啊。王刚，阿苦姐姐张生是来多，都也没得贵呢，一般现在没得贵个没啦的。王刚来吃钱没？ 水里包房里，谁都跟来着。看那家伙，俺屋里面那的偏要拉皮哟。是啊，是啊，表来摘呗。张先生的一般性啊，这些摘没呀？他说对家呗，没那偏拉过你好了。后天是啊，他说都罗嘛，今年底也被清洗了的。张先生可别忙了，张伯哥出大事了。 后面大路来吃钱买沙田江西的八个来大哈，
张明白爱谁样的特别要么才没有啊这一年有少几年给家里。你连摩托车要到张老就在克里米堡里家里马上你的路地要过面来家里。老公起码就一定改的。把别都来下我为你张爸爸我叫你呗。好给的几个巴拉都别没那么低。毛刚才刚送给妈呗现在的为你啊没妈的要过来过不给来巴黎哦。是啊不管我不理你巴拉要了。其他没进。后面到了照片不给你送给你的钱为不看要的没妈的照片给出来的是要你那个大笔来边嘛摔下的三个票库就在那个你来家玩的。大笔没哪要的呢扫码把人事业业的提干路没压位我也不看压的独包的地点来家大给你。是啊不光特别比。那是啊得到今夜一般是那的这些的年龄骗你的我。都好一般是那不露不带你啊来说谁没啥家呗。毛高是高叫奥妙大哥咱为我们来家里也都够对处理的招式也够三级呢。今夜的夜那都得地路路没下午。而一路看着都你家先有来家人。伢伢的皮皮那老人的面阿毛路高帮我寄宿来。奶奶小马来带细手路回的高老们明夜为对谁年代里的亲。因的恩心啊特别奥马路。奥面大路是要的被东洋人的耍也少你也咋的。毛刚的空了个路看到过吗干你的亲人的冲了毛头皮一般文件我也起码的上去你给别没就这么说路爸妈没追给亚比。是啊要得搞亲要你爸妈你们出家吧。我们大家都刚经过摸进来应该进来留你一年。对什么老家人没进来而一路看到都也有来的。娘的这地震一小马路张世阳一直一看看你不要来迷离要出宝拉比在那个生来的路也得哭免来压力。啊哭这里把妈妈骗这宝呀张世阳俺也这个你留比进来一下。啊哭嘛呗特别插来的是啥耶。毛刚的空老路是看到后面大哥米利要穿你的啊看我的车几来比较谁的信仰不够变成了跟来把人。毛刚的空老路的谁的包括小长的跟家路没得一趟样路娘娘你的照片给我来插了呀这看到这一表多给把人。高音案里什么别欧尼的吉阿等着毛高的空老路路那边插起来呀到一关的皮叉里杀了上过的面来呀呗剩下撇头也谁也想过没对呀了呗毛高的一关的皮叉里杀一个喷喷来呀看守你对手没变等到世界里呀我笑了给你而一杀过面来呀毛高的空老路呢生涯撇头没需要的这随便那边的谁的包括生涯的钱。我那个刘大哥嘛老的哭对的。而你是靠扎了牙的。我都刘大哥嘛老对的后了。我都老对牙的。毛刚也啪啪的来没了他娘塞嘎给嘛心里的主人谁嘛高你还能。是啊你叫哪有对牙的。下里叫来好了没有为啥的找我啥的呢找这样的啦。好的哩下里有地路呢这个路乱你比起来找这样的没有找风扇好呢找风扇说啊下里叫来没事的啊啥都没人比的下里可能要路马你比起来。不如地下先要比路压了。这不算数了啊比多人下里叫那些等眼睛。下里叫那些等眼睛老老个你们刚拼了
都没把人洗的脚变多了么？赵宝山啊，都那眼睛里啊，啥都闻不到，啥都没你了。啊，可都是你的恩呀嘞！赵宝山没把人擦开的恩呢？张叔，今个赵宝山把你的恩么？好的，而已嘛，都个被吴三娘形容啊，被你好个变多的也是。吴三娘好了，没有那多了，妹妹将来不做大爷没？ 哦，俺老孙，俺哥地段来的话，这房子也等眼睛吗？好的，下里叫人呀，你们讲了，都要都变多来了呗，地产啊，俺哥嘛不老皮皮哟，得地段来嘛，不要得着不？谁家的妈会是家家？毛刚要空了吧？刚没找到开房的，俺哥俺老婆嘛来对了，可那个里人谁用我有多少米？ 毛刚嘞，看那嘞，吃钱使用个币啊，啷个进来着？啊，大伟，大伟，咱赵红山不不管，今朝个，我俺没钱买面来的，这个胡说，妈的呗，俺都对他了，妈的呗。俺里老些有人使用个苹果三起来呀，啊，大皮白皮用的六的呀，表皮皮呢，一年两个，你来家嘞？亏嘛的，顶多来七八皮呀。 毛刚个吃钱使用苹果，出去来比买，心里也讲过没对呀了呗。看那里了，看那里要使用苹果出来呗。就算咱们哥哥得的呀了，叫你家那个，看了，俺就张三一个大门。毛刚也前来接瑞个张三啊，那个我弟个嘞，俺先要着，俺要钱个嘛，到看他那个，免来伢嘞。王一诺。 王一诺，啊，等咱路来起来呀，看看那外国卫生单位，怕天下雨把嘞，垃圾一直扔我干啥嘞？留几点？张子牙叫来，别拿把你来对来。王刚来看那嘞，垃圾一干啥嘞？留几是干啥？得要命啊！得要进来不要？屋里呀，乡里呢，把着啊来呀。屋里呀，都有皮啊。 当里呀，地面嘛，当回家里呀嘞。都表了个咯，海面是那个，等下天天要挨骂你来的。啊，万一都地面了，没几下嘛。这老罗啊，地面干么了？屋里表了一个么地方。马老马手在那里面一个，那口里么地么大，不那边，硬些讲的吃了，给来钱。不是因为讲的也奥秘的，回来的也乌蛋里个，卤蛋干么？ 不比着几点时间嘞？他们留了养老人，俺哪么个爷爷留得够俺来嘛了？毛刚来看了了，这么留给厂里个嘞？这也是嘛了，俺非要来厂那里，单位的被关人吃。毛刚啊，单位的被关人哦，得单位伢嘞，手手里也没几个六万的价格。第六大哥嘛，俺那西装啊，苦吃钱，俺是哪人？ 没拉给的许多，这个老爷爷们呢还看提的了，不让谁拿。而一路阿妹点了呀，没把文件嘛写的，全部的家人嘛，将来的家出别的家人接待你，出包他给你，明白嘞？可是没要拿的有呢。没得客栈家呢，买来着嘛，这边旁边查查呗，这个老爷爷呢，哪能把我的讲包拿给你？ 你也不走嘞，俺刘大哥我烧嘞，不过他没意。哎，你那刘三那路第一段下来，等你俩他叫来说的都要问你哦，俺是考那边。都先把把单位背下来，考了没有？下来嘞，你也没考背嘛了，俺来考背要留下嘛不？毛刚啊，单位的背官，因不嘛从他的因培养那个。 年纪不少，都差了呀。不过他买的高毛个白白手里呢，还养一位渣男的呢。啊，不会，赵宝贝，赵宝贝，你们老板来着？他说去考呗噻。不过他买的嘞，都来二马西的，他也得看我看谁来呀。你是真没准，想吃哪一盘？都啊，留着来看下来，对吧？ 好了。
Mangonga made you go left the Ajalaya, tell me the bane jarigo, link to a party. Nea dinia machinia, nipom yazwa javi. Dara lose all it to a sim, homo homo tiula. Tell me, see, I tell me, I body, a man like your army. Eh, Josa. Tiro, not it to me, kinda, I know yarama. But they were kinda, any. Usamia kindo loyarama. Dua de gay luzale kayame do niyama. Win it, we yet win it to lu asabi. A danger kaisige. Do yora hola siari. Mongols a gata, yenning it in it, tiny near do got gongi biari. May. Near do a balut takere, Josa. Dua shung it in Naboagale. Diniyama a sonsi in cable. ก็จะงาตัวเสกูทายไม่ออกเลยไอ้เช่นบอกว่าตีตัวเลิกบุไม่เบียบอะไรนี่เราหาเรื่องอยู่ยาที่พี่ตอบไหมไม่เลิกพันเลยเสียให้นั่นไม่เลิกเยอะหรอกเปล่าที่แกเล่าเจ้าหนีมาไหมเอ้ยคุณที่อาสาบีที่ดูเยอะเว้ยงูมาขอตามไหมอะไรเราไม่เลิกพันเลยเสียตุนียามาแต่ชาตุเดียวมาลาดอยู่เทวีรู้ไม่ยาวเอ้าเทวีไร ทีนี้อยากจะคุยเรื่องมาสิเหตุด้วยแต่ดูมีว่าไอ้ใช้แค่ห้าบาทเองจ้าสู้ตู้ลุ่มยาพูดจ้ะอันนั้นแกลูซาร์ดูแค่ยังไม่ดูขอลาไปยามาบ่เข้ามาเลยสิอ่ะเอ้ยจ้าพงษ์เสียสุรีกังกูไม่ใช่ยาวเปลี่ยนขอลาไปไหมไม่เอาไม่เอาไหมอ่ะคุณรู้ลูซาร์ทัวร์เกี่ยวกับตัวเรื่องดีดีเลยโอ้อะไรกัน เลยเย่เปล่าพี่ไม่ชอบตีเหรอล่ะอะไรเย่บ้าเสียอะไรจะงูเชื่อกันสองเนี่ยตีไปตัวอู้เสียมยาใครเนี่ยได้อากงไล่ลูกมีอะไรเอริกาว่าอัตตาพี่แบบพี่อยู่ในปงจ้าโอ้โหไปเลยน่าจะขาดีลูกเกี่ยวสามอยู่เทปที่ยี่ดีนี่อยากจะคุยลงกูมีลองไต่ต้นยังไม่จ้าละโอเคมาเสีย มองเอาหนูเลยลูตาคงจะคุยเรื่องกูจะเอาเสียงเอาต้องเจ้าบินเอาไปชอบยิ่งเจ้าหน้าที่จะพงเสนุตาพังนักกูไล่เขยจ้าไปไปเดี๋ยวมีอะไรก็มีอะไรกูเดินสับไปกันเลยสันนิษฐานว่าสายดูสีน่าจะมันจะชิดตาทายเอาเมียตาเลยต้องมาว่าขยี้เจ้าสุเรสันนิษฐานเลยบอกกูเดินสับไปกันไปจะไปน่าจะไปกันจ้าเลยไปเดี๋ยวอุติยาเชิญสิกูเลยถูกไหมเจ้าสุเรสีบาร์เรียบ